지금껏 내가 한 일이 주를 위한 일이었는지 지나간 세월도 주님 앞에 합니다. 주를 위하여 목숨 버린다 했으나 주의 영광 기도하고 나의 차 앞세웠으니 내가 주를 위하여 변함없이 살겠다들 베드로 같은 믿음이 내게 더 있었습니다. 그러나 내 마음속에 허영과 교만만 있고 주님 지시 십자가는 짐이 된다 벗었습니다. 내가 가는 이 길이 주를 위한 것보다 법을 앞세우는 바리새인과 같습니다. 오늘도 복음을 들고 쉼없이 다녔지만 성령의 불 같은 일도 믿음 없이 전했습니다. 욕심에 원고함 더하여 복음의 사명 약해지니 아버지여 연약한 종 어찌해야 하오리까. 내가 간 이 길이 영광의 길이라며 바울과 같은 믿음을 내도록 아버지여 아버지여 연약한 종 어찌해야 하오릴까. 이 길이 아멘이십니까?